세계적으로 유명한 지휘자가 있었습니다. 토스카니니라는 사람이었습니다. 이 사람은 원래 바이올린 연주자였습니다. 世界的にですね、有名なオーケストラの指揮者がいましたけれども、トスカニニという方を皆さん知っていると思います。この人は本来はですね、バイオリンを弾く人であったんですね。이 사람이 교향악단에 들어간 때는 18살 때였습니다. 彼が 18歳の時にオーケストラに入ったのが18歳の時でありましたが、 그런데 그 사람의 단점이 있었는데 눈이 굉장히 나쁘다는 거였습니다. 彼の短所がありました。彼は非常に目が悪かったんです。 그래서 연주할 때 눈앞에 펼쳐진 악보를 볼 수가 없는 겁니다. ですから彼は楽譜を読むことができませんでした。 그래서 조금 틀려서 이게 아니고요 하면서 말은 다시 한번 고칠 수 있을지 모르겠지만, 그렇지만 음악이라는 것은 음이 한번 딱 튀어나면 그걸로 끝나는 거 아니겠습니까? 言葉は一度直すことができるかもしれませんけれども、音というのは、音楽というのは一度音が出ますとそれで終わりですよね。直す 그래서 ことはできません。 연주하기 전에 그것을 외우는 습관을 길렀습니다. ですから目の悪いトスカニにはですね、それを演奏する前に覚えるという習慣を持っていま 모든 した。 곡을 다 외우게 되었습니다. すべての曲を覚えて演奏しました。 그리고 그것뿐만이 아니라 오케스트라는 혼자 연주하는 것이 아니기 때문에 내가 들어가고 쉬고 그리고 크게 하고 약하게 하고 느리게 하고 빠르게 하고 이런 악보를 갖다가 다른 사람들의 것들도 외워야지만 할 수 있는 것입니다. オーケストラというのは一人でソロで演奏するものではありませんので、自分が入る場所、そして弾いてはならない場所、またあるいは大きく弾く場所、小さく弾かなければならない場所、それを全部覚えるために彼は苦労しました。 그런데 한 번은 지휘자가 나오지 못하게 되었습니다. ある日ですね、指揮者が来れないことが、練習に来れないということがありました。 그래서 부득이 대원 중에 한 사람이 지휘를 해야만 됐습니다. ですから誰か代わりにその指揮をしなくてはならなくなったんです。 그들이 전부 의논 끝에 악보를 다 외운 토스카니니에게 맡기자고 했습니다. そして彼らオーケストラ団員はですね、それであれば楽譜を全部覚えたトスカニにやってもらいましょうということになりました。 그는 다른 악보를 모두 다 외우고 있었기 때문에 수월하게 할 수가 있었습니다. 彼はすべての楽器のすべてのパートを覚えていましたので、無難にですね、その指揮を終えることができました。 그가 지휘를 하게 된 동기는 그것이 시작이었습니다. 彼がバイオリニストであった彼が指揮者になったきっかけはそれでありました。 그리고 훗날 그는 말했습니다. 彼はある時言いました。 나의 이 나쁜 시력 때문에 나는 유명한 지휘자가 됐다. 私は目が悪かったので有名な指揮者になることができました。 우리 인생 가운데 역경이 있을 수도 있고 私たちの人生で逆境があるかもしれません。 위기가 다가올 수도 있습니다. 危機が来るかもしれません。 그러나 하나님을 믿는 사람들은 그 모든 것이 기회로 바꾸어지는 줄로 믿습니다. でも神を信じるクリスチャンはですね、それをチャンスに作り変えることができます。 그러한 문제가 우리들에게 있어서는 기도의 제목인 줄로 믿습니다. そのような問題が私たちにとって祈りの題目、祈りのタイトルになりうるであります。 바다에서는 끊임없이 파도가 쳐서 다가옵니다. 海では続けて波がやってきます。 저는 수영을 못하기 때문에 바다에 들어가기 싫어합니다. 牧師はですね、泳げないので海に入るのは嫌いです。 바다가 무섭습니다. 海が怖いです。 한번 죽을 뻔했기 때문에. 一度死にかけましたので。 그런데 그 파도를 보고 무서워하지 않는 사람들이 있습니다. でも波を見て怖がらない人もいます。 제일 좋아하는 사람이 누굴까요? 一番好きな人はサーファーですよね。 파도를 타는 사람들입니다. 波に乗る人たちは波が大好きです。 그 사람들은 파도가 일지 아니하면 심심해합니다. 彼らはですね、波が来ないところはつまらないです。 그래서 파도가 오는 걸 계속 이렇게 기다리고 있습니다. ですから波が来るのを待っています。 파도가 오면 막 즐거워합니다. 波が来れば嬉しくなります。 그리고 파도를 타는 겁니다. そして波に乗るんですね。 이렇게 우리 인생 가운데서 문제가 없으면 재미없어 이렇게 사는 인생이 혹시 가지신 분이 계십니까? 私の人生はもうつまらない、もう飽きちゃったという人がもしかしていらっしゃいますか？ 문제가 좀 많이 왔으면 좋겠어 이렇게 기다리시는 분이 계십니까? もしかしてですね、私問題がもっとあった方がいいと思っていらっしゃる方いらっしゃいますか？ 사실 그렇지만 그런 사람은 없을 것 같습니다. そんな方はいらっしゃらないと思いますけれども、 문제는 문제이기 때문에 그렇습니다. 問題は誰でも問題は嫌ですよね。 그러나 우리가 사는 이 인생에는 반드시 고난과 문제는 다가오기 마련입니다. でも私たちの人生には必ず問題や苦しみが伴うようになっています。 인생에는 반드시 문제가 있습니다. 問題が必ず人生にはあります。 욥은 이렇게 고백을 합니다. ヨブという聖書の人物は言いました。 인생에는 고난이 있습니다. 人生には苦しみがある。 그 고난은 마치
불을 지피면 불씨가 막 하늘로 올라가는 것과 같습니다라고 얘기했습니다. まあ火をつけたらですね、その火のなんていうんですか、火柱がこう上に上がるようにというふうに言ってました。 당연한 거 아닙니까? それは当たり前じゃない 불을 ですか。 지피면 불똥이 위로 막 올라가는 겁니다. 火をつければですね、火柱が上に上がります。 뜨거우니까요. 熱いからですね。 뜨거우면 위로 올라가게 돼 있습니다. 熱ければ上に上がるようになっています 당연한 ね。 것 아닙니까? 当たり前のことなん 그처럼 ですが、 인생에 있어서도 人生にも 문제가 있다, 問題があります。 고난이 있다. 苦しみがあります。 그것이 당연하다는 それが当たり 겁니다. 前だと言いました。 오늘 본문은 예수님의 고난의 극에 달한 상황이 기록되어 있는 본문의 말씀입니다. イエス様の苦しみについて今日の本文は書かれてあります。 얼마나 힘들었으면 예수님이 하나님이 어찌하여 나를 버리셨나이까 이렇게 말씀하셨을까요? どんなに辛ければですね、イエス様は我が神私をお見捨てになったのですかとおっしゃったんでしょうか。 예수님께도 그러한 큰 고난이 있으셨고요. イエス様にもそのような苦しみがありました。 이미 말씀드렸듯이 인생에 있어서도 우리에게 큰 고난이 닥쳐올 수가 있습니다. 私たち人間にもこのような苦しみは人生の中であります。 그래서 오늘은 좀 고난에 대해서 좀 심도 있게 좀 생각을 해보려고 그래요. 私たちは今日苦しみについて考えてみたいと思います。 오랜 시간 동안 한국 교회는 이 고난에 대해서 많이 설교를 하지 않은 것 같습니다. 長い期間ですね、韓国の教会たちではこの苦しみについて語られなかったように感じます。 오늘은 사실 종료주일이기도 하고 고난주일이기도 합니다. 今日はですね、主の主日とも言われますし、また受難の日であります。 종료주일은 종려나무 가지를 들고 예수님이 예루살렘 성으로 들어올 때 호산나 하고 찬양했던 그것을 기원으로 합니다. 主の主日という言い方をするのはですね、イエス様がエルサレムに入られるときに、主の葉っぱを持って人たちがそのイエス様ホサナホサナと褒めたたえながらそれを迎えたことに起源を持っています。 종려나무는 승리를 상징하는 こ 나무입니다. の主の葉というのは勝利を意味する葉っぱであります。 옛날 전쟁에서 승리하고 돌아오는 개선 장군들에게 병사들에게 맞이할 때 종려나무 가지를 들고 우린 전쟁에서 이겼다고 이렇게 그들을 칭송하는 그러한 것이 바로 종려나무의 뜻이 있습니다. 昔ですね、戦争に出ていった兵士たちが帰ってくるときに、その凱旋をするときに戻ってくるその迎えるのをですね、主の葉っぱを持って迎えたという起源があります。 예수님이 종려나무 가지를 많은 사람들이 들고 환영하는 가운데 예루살렘에 입성을 하셨습니다. イエス様は人々がそのように主の葉っぱを持って歓迎する中に戻っていかれました。 그런데 그 후에 예수님은 고난을 받으시게 됩니다. その後イエス様は苦しみを受けることになります。 예수님은 이미 승리하신 후에 고난을 생각하신 것입니다. もう勝利した後にその苦難を考えていらっしゃるのであります。 주일날 이런 일이 있고요. 월요일날은 예수님께서 예루살렘 성전에 들어가셔서 성전을 청결하십니다. その後にイエス様はこの城の手術の後にですね、エルサレムの城に入られまして、宮殿に入られまして宮清めをされます。 예수님의 공생에 시작하실 때 성전에서 한번 물건 파는 사람들과 환전하는 사람들 이런 책상을 막 뒤엎고서 하나님의 집은 기도하는 집이다라고 이렇게 외치셨던 적이 있으셨습니다. イエス様は交渉外を始められるときにですね、宮で両替をしていた人、また商売をしていた人たちに向かってですね、神の家は皆万民の祈りの家であると言いながらその両替台をひっくり返したという記事があります。 그리고 이제 공생의 마지막 때 십자가에 달리시기 전에 또 월요일 날 이렇게 또 성전을 깨끗하게 청소하신 것을 볼 수가 있습니다. そしてこの受難週の初めでありますこの月曜日にですね、また十字架につけられるまた直前でありますこの時にも宮清めをした記事が書かれています。 그리고 십자가에 달리기 전에 백성들에게 가르침을 주시는데 그 마지막 가르침이 포도원의 비유와 달란트의 비유입니다. そして十字架につけられる直前にですね、イエス様は例え話を持ってお話をされるんですけれども、これがブドウ園の例え話とタラントの例え話であります。 이 세상 마지막 종말의 때에 대한 예언의 말씀입니다. これは最後の終末の時代、終わりの時代に対する予言の言葉でもあります。 우리에게 다 맡겨진 것들이 있는데 언젠간 그것을 하나님 앞에서 셈을 해야 된다는 그러한 내용입니다. 私たちに任されているそれぞれの使命があります。やるべきことがありますけれども、それを必ず神様は最後に清算されますということが意味が含まれています。 예수님께서 마지막으로 십자가에 달리시기 전에 가르쳐 주셨던 내용입니다. これがイエス様が十字架につけられる前に教えてくださった教えであります。 마지막 백성들에게 가르쳐 줘야 될 내용이 있다면 무엇일까 하고서 말씀하신 것이 그 내용인 것입니다. 最後に自分が十字架につけられる前に人たちに教えておかなければならないことは何かと考えておっしゃったことがこれ 만약에 であります。 우리가 이 세상에 내일 죽는다는 것을 안다면
여러분들의 자녀에게, 자손에게 어떠한 유언을 남기겠습니까? もしですね、皆さんの命が明日で終わりだというふうに神様から言われたとしたら、今日皆さんは愛する家族に何を残されますか？ 자기가 이 세상에서 제일 가치가 있다고 생각하는 것, 중요하다는 것을 아마 얘기할 것입니다. 自分が一番価値のあること、そして大切なことだと思うことを家族に話すはずであります。 하나님을 믿는 사람들에게 최고의 가치를 둬야 될 것은 이 땅에서 내가 잘 먹고 잘 사는 것이 아니라 하늘나라를 위해서 내가 이 땅에서 무엇을 해야 할까, 이것을 가지고 살아야 할 줄로 믿습니다. 私たちはですね、その大切な人たちにですね、これからよくね生きていきなさいと、金持ちになっていい生活をしなさいということを教えるのではなくて、神様の国にどのように入るべきかということを教えなくてはならないと思います。 수요일날 예수님은 베다니에서 이제 안식을 취하십니다. 水曜日にイエス様はベタニアというところで安息をなさいます。 그리고 목요일날 최후의 만찬을 여십니다. そして木曜日には最後の晩餐を開かれます。 그리고 목요일날 저녁부터니까 그 이스라엘 시간은 주일이라 그러면 그 전날 저녁부터 주일이라고 이렇게 안식일이라고 생각하죠. 그래서 금요일이라고도 생각할 수 있는데 겟세만에 올라가서 동산에서 기도를 하십니다. イスラエルはですね、前の日の夜から次の日の一日が始まるというふうに考えました。ですから日曜日は土曜日の夜から始まると考えますので、木曜日の夜、すなわち金曜日から十字架ゲセマネに登られるということになります。 그 다음 날 금요일날 오전 9시에 예수님은 십자가에 달리십니다. そして金曜日の午前9時にイエス・キリストは十字架にかけられます。 그리고 오후 3시에 운명을 하십니다. そして午後3時に息を引き取られます。 그리고 토요일날 무덤에 계셨고요. そして土曜日に墓に入れられ、 그리고 주일날 일요일이라고 하는 주일날에 우리가 예수님은 부활하셨습니다. そして日曜日によみがえられるわけです。 자, 그 가운데 제일 고통 가운데 있던 절정의 시간, 십자가 위에 있던 예수님의 고난을 한번 생각해 봅시다. その中でも一番苦しみであったと思われるイエス様の十字架での苦しみを考えてみたいと思います。 예수님의 고난은 십자가에서부터 시작된 것이 아닙니다. イエス様の苦しみというのは十字架につけられたことに始まるのではありません。 예수님의 고난 자체는 이 땅에 오신 것 자체가 예수님께 있어서는 고난입니다. イエス様が十字架に登られる前にですね、もう生まれたこと自体が苦しみの始まりでありました。 왜냐하면 하나님이심에도 불구하고 인간의 몸을 입고 이 땅에 있으셔야 했기 때문입니다. なぜならば神であられたにもかかわらず、人間という弱い体を持ってこの地上に生まれてくださったからであります。 하나님이라는 그러한 분이 인간이란 육체의 속성 가운데 가둬졌기 때문에 그렇습니다. 神様という無限の方がですね、人間という制限のある体の中に閉じ込められて生きていられたからであります。 그래서 그분은 육체를 가지셔서 인간이 가질 수 있는 모든 연약함을 느끼셨습니다. ですから体を持っておられましたので、神様であるにもかかわらず痛みを覚えられ、眠気を覚えられ、空腹を覚えられました。 식사를 안 하시면 배고픔을 お 느끼셨습니다. 腹が空いたこともあり、 40일 금식을 하셨을 때 40日間断食をなさった時にも 배고픔을 느끼셨다고 성경에 기록되어 空 있습니다. 腹を覚えられたと聖書は語っています。 그분은 또 선교 활동을 많이 하셨습니다. また彼はイエス様は宣教の働きもなさいました。 이곳저곳 복음을 들고 가셨습니다. あちらこちらと毎日動き回りました。 굉장히 피곤하셨을 겁니다. 疲れたと思います。 예수님은 말씀할 나는 머리에 베개 둘 곳, 머리 둘 곳조차도 없다고 イエス 말씀하셨습니다. 様は私は枕するところもないとおっしゃいました。 그래서 그분은 때로는 배 위에서도 주무시곤 하셨습니다. ある時は船で寝られることもありました。 근데 너무 피곤하니까 배에서 어떠한 일이 일어나는지 모르고 그냥 주무실 때도 있습니다. 周りで何が起こってもわからないほど深い眠りに陥られることもありま 풍랑이 した。 다가오고 태풍이 오는데도 배가 침몰할 지경에 있는데도 예수님은 주무셨다고 기록되어 있습니다. 嵐の中で船がですね大きく揺れて大変な時であってもイエス様はその疲れのゆえに起きることがなかったという 그 ふうに言っています。 정도로 졸음에 대해서 잠에 대해서 느낄 수 있는 육체를 가지고 계셨다는 거죠. それぐらいですね体の弱さを持っておられたということを意味するでしょ 그분은 감정도 가지고 계셨습니다. う。イエス様は感情も持っておられました。 나사로의 죽음을 보고 예수님은 통분이 여겨 눈물을 흘리셨다고 성경에 기록되어 있습니다. イエス様がナザレの死に直面した時に彼は泣かれたとあります。 이토록 예수님은 인간이 가질 수 있는 모든 감각을 가지고 계셨다는 겁니다. 神様でありながら人間が持つすべての感情を持っておられたことが分かります。 그런데 그분께서 극도에 달하는 그러한 고통을 당하셔야 됐다는 겁니다. そのように人間の持つ弱さをすべて持っておられたイエス様が十字架の刑という極刑にかけられたということであります。 몸에 많은 고통을 느끼는 것도 참 괴로운 것일지 모르겠지만 体が痛いのも辛いことでありますけれ 또 ども、 하나는
아버지께서 하나님께서 나를 버리셨다라는 그러한 생각을 가질 때 더 큰 고통이 아닌가 싶습니다. 父なる神様が私をお見捨てになったというほどこんなに大きな辛さはないんではないかと 사실 思い 우리 ます。 인간도 마찬가지입니다. 人間も同じであります。 우리도 고통을 가질 수 있지만 私たちも苦しみを感じること 어떤 はありますけれ 사람에 ども、 대해서 배신을 느끼거나 人に対して人に裏切られたとか、 나의 부모가 나를 버렸다는 그러한 상황 가운데서 우리는 정말 그것을 이해할 수 없는 고난을 생각하게 됩니다. 自分の両親がですね、自分を捨てたとかということについて私たちは考えられないほどの苦しみがあったというふうに想像します。 예수님의 고통은 시편 22편 17절에 보니까 뼈 마디조차도 그 고통을 기억하고 계셨다고 기록되어 있습니다. 詩編の22編の7節を見ます。 17? 詩編の22編の17節を見ますと、私は私の骨を皆数えることができますとあります。 내 뼈를 갖다가 셀 수가 있었다고 그렇게 기록되어 私 있는데요. の骨を数えることができますとおっしゃったんですけれども、 여러분 내 뼈를 이렇게 있으면 셀 수 있습니까? 皆さん私たちの骨を数えることできる方いらっしゃいますか？ 저는 헤르니아에 걸려 허리가 좀 안 좋습니다. 私は腰が良くなくてですね、数年前にヘルニアを患いました。 하나님이 은혜를 주셔서 그래도 건강하게 됐어요. 今はですね、神様の恵みでだいぶ元気になりましたけれども、 요즘은 태권도도 하죠. 그래서 最近はですね、少しテコンドーも始めました。 건강히 주신 몸을 유지하는 것도 하나님의 은혜를 간직하는 방법입니다. 神様が与えてくださったこの健康を守ることも、これも神様の恵みを守る 아플 ことだ 때 と思います。 느꼈던 것이 있어요. でもヘルニアにかかった時に感じたことがあります。 내가 만약에 허리에 여기 통증이 있다는 것은요, 내 뼈가 여기가 잘못됐다는 거죠. ヘルニアでですね、ひどい激痛がありましたけども、何か骨が異常があるということでしょ 근데 う。 만약에 어떤 사람이 맹장에 걸렸다고 하면 ある人が盲腸にかかったとしましょう。 머리가 아파 이런 사람은 없습니다. 盲腸にかかって頭痛いなという人はいないですよ 맹장에 걸리면 ね 어디가 아파요? 盲腸にかかりますと 당연히 배가 아픈 거예요. お腹が痛いです。 그죠? 여기 손에 가시가 찔렸어요. もし手にですね、指にトゲが刺さったとしますと、 여기 장미가시에 여기 교회 장미꽃이 있는데 예쁘다고 만지다가 찔렸습니다. 教会のですね、螺旋階段の下にバラがありましてね、綺麗だなと思って触っ 그런데 て 그 刺さりました。 조그만 가시가 이 손톱에 찔렸는데요. 이게 징징거리고 계속 기억이 나는 거예요. 小さなトゲでありましたけれども、これがずっと痛いんですね。 잠을 자려고 그러는데 좀처럼 잠을 못 잡니다. 眠れないほど痛いんです。 일어나가지고 핀셋을 꽂아가지고 칼로 이렇게 찢어가지고 빼지 않으면 견디지 못하겠어. そしてピンセットを持ってきてですね、そしてこの指に穴を開けてそのトゲを出さなければ寝れないぐらい痛かったんです。 우리가 어딘가 아프면 아픈 곳을 기억하게 됩니다. どこか痛いとですね、そのことを覚えるようになります。 그것처럼 예수님께서 뼈를 세웠다는 것은 무슨 말이냐면요, 그 아픔이 모든 곳에 존재했다는 것을 의미하는 겁니다. この私の骨を数えることができますということはですね、すべての痛みを感じることができるというふうな意味でもあ 보통 るでしょ 아픔이 아니라는 거죠. う。それはですね、普通の痛みではないと思います。 우리는 여성분들에게 존경을 표해야 됩니다. 私たち男性はですね、女性に敬意を払うべきだと思いますが、 왜냐하면 여성분들은 아기를 낳는 그러한 아기를 낳는 고통을 기억하고 계십니다. 女性たちはですね、子供を産むその産みの苦しみというのを覚えているからです。 저는 안 낳아봐서 잘 모르겠는데 난 사람한테 얘기를 들어보니까 그 한 번 낳으려면 후지산에 2번 올라갔다 내려왔다 그래야지 난대요. 私は産んだことがありませんので分かりませんけれども、子供を産むぐらいの、ね、体力が必要だというのは、富士山に2回登って降りてぐらいの体力がいりますよと医者に言われました。 그래서 평소에 잘 못한 사람은 아기 할 때 옆에 있으면 머리 다 뽑힌다 그러잖아요. ですから普段ですね、体力ない方はですね、子供を産むときに横にいる人の髪の毛を引き抜くぐらい痛いと言われていますけれども、 정말 그 아픔을 표현할 수가 없을 겁니다. それは言い表せない痛みであると思います。 그런데 그 아픔은 의학적으로 보면요, 하반신에 집중된다 그래요. その痛みはですね、医学的に見ますと、その下半身に集中していると言われています。 그 아기를 낳는 고통은 하반신에 집중되어 있고요. 위에 있는 아픔은 모릅니다. 下半身に痛みが集中していますので、上半身の痛みは感じないんです。 그래서 예수님이 뼈 마디를 세셨다는 것은 온 몸의 아픔을 얘기하는 でもイ 거예요. エス・キリストが私は骨を数えることができますと言ったのはですね、骨がないところはないわけですから、全身の痛みを意味します。 다시 말해서 예수님의 아픔은 이 세상의 그 어떤 아픔보다, 헤아릴 수 없는 그 아픔보다 모든 아픔을 다 느끼시는 그런 아픔을 느끼셨다는 イ 겁니다. エス様は私たちが感じることのできる痛みを超えた痛みを感じられたということでしょう。 머리에는 가시관을 쓰셨고요. 頭には茨の冠をかぶられました。 그리고 손과 발목에는 못을 박히셨습니다. そして手足には釘を打たれました。
월요일 날 제가 운전을 하다가 일어나는데 갑자기 허리가 삐끗하는 거예요. 先週月曜日ですね、テコンドー練習終わって帰ってきまして、車から降りた途端に腰を痛めました。 제가 요즘 좀 교만해져 가지고요. 最近ちょっと高慢だったから神様が打たれたと思います。 사람은 겸손해야 됩니다. 謙遜になりなさいという神様 교만해가지고 の 난 道です。 튼튼하다고 이렇게 막 私は大丈夫だと思っ 요즘 てです 허리도 ね、 막 숙이고 그래요 요즘은. テコンドーも大丈夫だと思っ 근데 て、 삐끗한 거예요. でもそこでぎっくり腰になってしまいました。 근데 요 삐끗해가지고 고생하고 있는데 가끔가다 우리 교회 가마상이라고요. 오늘 안 오셨죠? 저기 와셔서 한 말씀 하시고 이렇게 가시는 분이 계십니다. 去年のクリスマスの時にですね、聖歌大学奉仕させていただいたホームの方のご主人でカマさんという方がいらっしゃいますけれども、その方がたまたまいらっしゃいました。 그분이 저한테 오더니 이런 얘기를 해요. 목사님 허리가 아파요? 그럼 내가 한번 만져줄게요 그러는 거예요. 牧師先生、腰痛いですか？私ね、マッサージができますよ。 그래도 모르니까 괜찮은데요 그랬더니 わからないから大丈夫ですよと言ったらですね、 정말 괜찮아요? 本当に大丈夫って言うんですね。 잘안 하고도 이노까? 안 해도 돼요? 그러신 자꾸 거예요. 그러시는 거예요. 예, そう言われたらね、困るじゃないですか。 한두 번 이렇게 얘기하면 되는데 이걸로 한 수십 번 자꾸 얘기하시는 거예요. 大丈夫と言ってるのに本当に大丈夫って何回も言うんです 그러니까 ね。 미안해서 한번 해달라고 마사지 해달라고 그래야 될 것 같아요. しょうがないからね、もうお願いしますと言うまでね、 그래서 帰らないと思っ 한번 てお願いしました。 그런데요 다리를 이렇게 누르는데 너무 아픈 거예요. 너무 아픈 거야. 足をちょっと触るだけでもう痛くてたまらな 차라리 いんです。 허리 아픈 게 더 나은 것 같아. もう腰が痛い方がいいかなっていうぐらい触っただけですごい痛いんですね。 근데 끝나고 나니까 통증이 없어지더라고요. でも終わったらですね、痛みがなくなっていました。 하시는 말씀이에요. 이 다리가 왜 아프냐면 아, 허리가 나 이렇게 아파요 하고 다리한테 신호를 보내주는 거라고. 腰が痛いよというサインを足に送ってくれるから、だから足が痛いんだよと教えてくれ 건강한 ました。 사람은 눌러도 안 아픈데요. ですから健康な人はこの足を触っても痛くないそう 근데 です。 아픈 사람은 누르면 아프다는 거예요. でも触ったら痛いのはこの信号を送っているから痛いんだそうですね。 일단 결과가 좋아서 다행이었죠. やってもらって結果が良かったから結果オーライなんですけれども、 이렇게 다리와 허리의 아픔이 연결됐다는 겁니다. 足と腰のこの痛みが通じているというですね。 예수님의 이 아픔은요 다리에서 허리까지 오고 손에서 이 상반신까지 왔다는 거죠. イエス様の痛みというのは足から腰、そして上半身、体またそして頭まで全身であったことです。 그뿐만이 아니라 또 창을 찔리셨습니다. そして脇腹を刺されました。 느낄 수 있는 모든 아픔을 다 느끼신 겁니다. そして感じられる痛みというのは全て感じられたわけです。 이런 아픔 가운데 このような痛みの中で 예수님께서 하신 말씀이 하나님 어찌하여 나를 버리셨나이까 밖에 외칠 수가 없었다는 イエス 겁니다. 様はそのようなもう本当に耐え難い苦痛の中で我が神なぜ私をお見捨てになったのですかと言うしかなかったんですね。 이때 하나님께서는 무엇을 하고 계셨습니까? このような時に天の父なる神様はどうしておられたとか言いますと、 하나님은 침묵하고 계셨습니다. 黙っておられたんです。 아무 말씀도 하고 있지 않으셨습니다. 何もおっしゃらなかったんです。 저리 인생을 한번 돌아봅시다. 私たちの人生を考えてみましょうか。 막 개인적인 인생이 있어서도요. 個人的にもそうですが、 조금 어렸을 때에 幼い時に 하나님께서 원망했던 기도를 한 적도 있습니다. 神様に不平不満を言ったことがあります。 하나님의 뜻을 잘 모르면 神様の御心がわからない時には 그럴 때도 そのような時もあります。 하나님 神様、 왜 나를 이 세상에 보내셨습니까? なぜ私が生まれるようにしたんですか？ 내가 뭘 잘못했는데 이 환경 가운데 나를 두십니까? 私が何が間違ったからこのような環境に私を生んだんですか？ 여러분 혹시 그런 생각이나 혹은 그런 기도를 해보신 적은 없는지요? 皆さんこのような祈りをなさったことがありますか？ 그런데 사실 고통 가운데 있을 때는요 어떤 말이라도 사람은 나오는 것 같습니다. どのような環境にあっても苦しい時にはこのようなことしか言えないのが人間ではないでしょうか。 지나 보면 아 내가 참 잘못했구나 생각은 되지만 後でですね、あの時私が間違ったと言えるかもし 아 れませんが、 정말 하나님 왜 나를 이런 자리에 두셨습니까? 할 때가 있어요. なぜ私をこのようにしたのですかというふうに思ってし 그런데 まう時はないん 하나님 でしょう 꼭 か。 침묵하는 것처럼 느껴지는 겁니다. 神様にそのように訴えても何も言ってくださらないように感じる時はないんでしょうか。 일본에 엔도 슈사크라는 유명한 소설가가 있는데 遠藤周作という方がいらっしゃいますが、 침묵이라는 소설을 썼습니다. 沈黙という小説を書いた方であります。 일본의 기독교 박해의 시대를 배경으로 한 내용입니다. 日本のキリスト教迫害時代に書かれたそのような背景にした小説であります。 예수님의 초상화를 밑에다 이렇게 내려놓고요. イエス・キリストの肖像画を下に置いておいて、 그리고 예수를 안 믿으면 살려준다 그러고 そしてイエス・キリストを信じないのであれば殺さずに済むよという。 예수를 믿으면 너희를 죽이겠다고 얘기합니다. そしてイエス様を信じるのであればお前を殺すというふうにその絵を踏ませました。 그것을 침을 뱉고 저주를 하고 발을 밟고 지나가라고 얘기합니다. そしてイエス・キリストの肖像画にですね、唾をかけ、そして呪いをかけながらその上を歩きなさいということを強調しました。
어떤 사람은 그렇게 욕을 하고 침을 뱉고 밟고 짓밟고 지나갑니다. ある人はですね、イエス・キリストを否認することができ、認めることができず、自分が生きるためにそのようにし 그런데 ました。 어떤 사람은 그거를 자기 몸으로 닦고 그렇지 않다고 나는 예수님을 부인할 수 없다고 얘기합니다. でもある人はですね、それを抱き、私はイエス・キリストを否定することはできないというふうに言いました。 그분을 부인한 사람은 살 수가 있을지 모르겠습니다. もしかしてその強要されたことを逃げればですね、生きるかもしれませんけれど 그런데 も、 그렇지 않은 사람은 옥에 가둠을 당하고 そのようにしなかった人はです 고통을 ね、 당하게 됩니다. 獄に入れられて苦しみを受け 그 ます。 소설의 주인공은 그 모습을 보면서 하나님은 왜 그럼에도 불구하고 침묵하고 계시냐고 얘기하고 있습니다. その小説の主人公はですね、なぜそのようなことがあるのにもかかわらず神様は沈黙しておられるのかというん 하나님은 です。 왜 침묵하고 계실까요? なぜ神様は苦しみのままに置かれ 하나님 るんで 내 しょうか。 고통을 왜 이대로 두십니까? 神様、なぜ私はこの苦し 내가 みの 혹시 中にいなければいけない 죄를 んですか。 졌다면 이해를 할 수 있지만 私が罪のためであれば 내가 分 선한 かり 일을 ま 할 때 す。 왜 이런 고난이 있습니까? 라고 한다면 なぜ善の生き方をしていながら 우리가 なぜ苦しみがあるんで 대답을 す 어디서 か。 찾아야 될까요? どのように答えを見つければいいんでしょうか。 동경에서 사역을 할 때였습니다. 東京にいる時であります。 러시아 사람이 일본에 한번 망명을 신청했습니다. ロシアの人が日本に亡命を申請しました。 그 사람은 일제 강점기 때에 그때 사할린으로 끌려갔었던 사람입니다. その人はサハリンに連れて行かれた人でありましたけれども、 부모가요? その人のご両親がサハリンに連れて行かれた人でありましたけれども、 거기서 そこで生まれ、 그리고 러시아의 국적을 가지고 지금까지도 사할린에 조선족이 있습니다. ロシアにその時連れて行かれ、その朝鮮族として生きている人たちでありました。 그런데 직업을 찾아서 사할린에서 러시아 본토로 가다가 그만 강도를 만난 겁니다. 職を探してですね、サハリンからロシアに行く途中に強盗に遭ってしまいました。 그래서 부인과 딸은 폭행을 당하고 죽임을 당했습니다. そして一緒にいました奥さんと娘はですね、暴漢に襲われ、そして殺されました。 그리고 자신과 아들만 살아남은 겁니다. 自分と息子だけが生き残りました。 그 상황에서 견딜 수 없어서 배를 타고서 일본으로 넘어온 겁니다. そのロシアに行く道を諦めてですね、そのまま日本に亡命してきたわけであります。 그리고 망명 신청을 한 거죠. そして亡命しました。 그 가운데 어느 날 교회를 찾아왔어요. そしてそのような時に教会に来たわけ 그리고 です。 이러한 얘기를 해주신 거죠. そのような話をすべてしてくれました。 울면서 말씀하시는 거예요. 泣きながらおっしゃることは、 목사님 牧師先生、 정말 하나님이 살아계십니까? 神様は生きているならこんなことがあるん 하나님이 ですかと。 살아계시면 나한테 어떻게 이러한 일이 있습니까? 神様が生きているならなぜ私にこのようなことが起こるんです 여러분 か。 이런 일뿐만이 아니라 このような話だ 우리 けではなく 주위에는 て、 이런 일들이 많습니다. 私たちの周りにもあ 지금 るで 현재 しょう。 중동에서요. 今中東で 예수님 믿는다는 것 때문에 イエス様を信じるということだけで 이슬람국 사람들이 총을 겨누고 있습니다. イスラエル国の人たちに命を狙われるという状況が今 그리고 もあるん 예수님 です。 안 믿는다고 하면 살려주겠다 イエ 그러고요. ス様を信じないと言いさえすれば生かしてやるぞと。 그리고 죽임을 당한 사람이 얼마나 많습니까? でもイエス様を信じると言いながら殺された人が 하나님 たくさんいま 나한테 す。 왜 예수 믿는데 이런 고통이 있습니까? 라고 なぜ私がイエス様を信じるのにこのような苦しみ 우리는 が伴うん 한 です 번쯤 かと。 심각하게 생각해 봐야 할 겁니다. 深刻に考えてもいいんではないかと思います。 예수님의 고난은 イエス様の苦しみというのは 그러한 심정이었을 것 같아요. そのような心ではなかったかと思いま 어쩌면 す。 우리보다 더 억울한 심정 아니겠습니까? 私たちよりもっと悔しい状況でしょう。 하나님 어찌하여 나를 버리셨나이까? 神様、私は罪がないのになぜ捨てるんですかと。 예수님은 온 힘을 쥐어짜면서 마지막으로 부르짖고 있습니다. イエス様はもう最後の力を振り絞っ 나를 て天の父なる神様となぜ捨てたのですかと。 왜 버리신 걸까요? なぜ捨てたん 하나님은 ですかと。 하나님은 왜 침묵하고 계십니까? 神様なぜ黙っているんですか。 하나님의 침묵은 어떠한 침묵이겠습니까? 神様の沈黙はどのような沈黙だったかと言い 하나님은 ますと、 침묵하고 계시지만 그 마음은 어떠시겠습니까? 沈黙の中でどのような心でいらっしゃったんで 아들 しょうか。 독생자 예수가 イエス様が 그렇게 고통 가운데 있는데 苦しみの中にいるのに、 하나님은 건지실 수 있는 힘이 있으심에도 神 불구하고 様はそこから救うことのできる 그걸 力もあ 묵인하고 るんです。 침묵하고 계셔야만 됐습니다. なぜ沈黙されていたんで 하나님의 しょうか。 마음은 너무나 괴로웠던 겁니다. 神様の心は痛かったと 너무나 思います。 힘들었던 거예요. 辛かったと思いま 이 す。 마음을 우리가 이해할 수 있을까요? 私たちはそのことを理解できるんでしょうか。ある牧師先生がいらっしゃいました。 교통사고 났는데 交通事故に遭われたんで 자신은 すけれども、 괜찮은데 아들이 심각한 상처를 받았습니다. 自分は大丈夫でしたけれども、息子が非常に危ない状態でした。 그런데 이 아이들을 수술을 하는데 마취할 수 있는 환경이 아니라서 의사가 아버지 당신이 이 아들을 갖다가 꼭 잡아주세요 그러는 겁니다. その医者がですね、麻酔をして手術をしようとしたんですけれども、麻酔をするだけの体力が残っていませんでしたので、息子さんの手術をするのに、お父さん、子供の手足をですね、麻酔できませんから動かないようにずっとあなたが握っててくださいと言ったんです。 잡고 있는데 이 아들은 너무나 아픈 겁니다. その捕まえているその手足を握っているその息子がもう本当に痛いんですよね。 아버지를 보면서 아빠 아파
아파하고 외칩니다. お父さん痛いよ痛いよ痛いよと叫んだのであります。 그 목사님이 눈물을 흘리면서 그걸 잡고 있어야 됩니다. 牧師先生はその息子の手足を涙を流しながら抑えていなければいけなかったん 나중에 です 그분께서 ね。 하시는 말씀이 後でおっしゃいました。 하나님 아버지의 마음을 조금 이해할 수 있을 것 같다고 그렇게 天の 얘기해요. 父なる神様の心をちょっとでも分かったような気 아들 がします。 독생자를 십자가에 못 박으로 내어 주신 그 하나님의 아버지의 말씀을 마음을 自分の愛する息子をですね、一人子であったイエス・キリストを殺さなければならなかったその痛みを少しでも分かる気がするとおっしゃ 이것을 いました。 행하지 아니하면 인류를 구원할 수 없으니까 なぜならばイエス・キリストを十字架につけなければ人類を救うことがで 이것을 きないか 그냥 ら。 용인하고 침묵하고 있으셔야만 됐습니다. だから黙って見ているしかなかったわけ 이 です。 침묵은 그냥 침묵이 아니라 고통의 침묵이었고 これは何もできない沈黙ではなく苦しみの沈 또한 黙であ 우리를 り、 사랑한 인류를 향한 사랑의 침묵이었던 人を 것입니다. 愛するがゆえの沈黙であったことが分かります。 이렇게 예수님의 고난과 그의 하나님의 침묵을 생각해 보면서 私たちは神様のこの沈黙とイエス・キリス 우리 トの愛を考 인생에서 えな 이런 がら、 고난이 있을 때에 私たちのこの人生の中で苦しみがあるとき 우리도 に、 이러한 고통에서 이겨나가야 この 되겠습니다. 苦しみから勝利することがで 우리에게 きま 이러한 す。 고난이 있다면 この苦しみがもし皆さんにあり 우리는 ますか？ 그것을 어떻게 해석해야 これ 되겠습니까? をどのように解釈すべきでし 나에게 ょうか？ 왜 이런 일이 일어나는가? なぜ私にこんなことが起こるのかと。 우리는 하나님께 이렇게밖에 얘기할 수밖에 없습니다. 神様にこう言うしかないのが人間の弱さでしょう。 하나님 주님을 의지합니다. 神様、私は主を頼ります。 하나님 도와주시옵소서. 神様、助けてくださいと。 하나님이 도와주실지 도와주시지 않을지는 우리는 알 수 없습니다. 神様が助けてくださるのかそうじゃないのか私たちは分かりません。 왜냐하면 고통 가운데 있는 것이 하나님의 뜻일 수도 있기 때문에 なぜな 그렇습니다. らばこの苦しみの中にとどまることが神様の御心であるかもしれないからです。 그러므로 우리가 하나님의 그 의지함을 힘입어서 ですから神様に私たちは頼りながら、 그 고통을 이겨나갈 수밖에 없어요. 神様に力をいただきながらその苦しみに勝利するしかないんです。 저는 야마나시 와서 기도 생활을 계속 이어오고 있습니다. 私たちは山梨に来ておりますけれども、 때로는 사람마다 느끼는 것이 다 틀릴 수가 있죠. 人はです、それぞれ感じることが違いますが、 내게 고통이라고 느껴지는 그러한 것들이 있을 때에 私が苦しいと感じることがあるときに 주님 앞에 엎드립니다. 神様にひざまずきます。 그리고 기도를 하죠. そして祈ります。 때로는 내 의지로 기도를 합니다. 自分の意思で祈るときもあります。 하나님 내가 믿습니다 그러면서 기도를 하죠. 神様、私は信じますと言いながら祈るときもあります。 주실 줄로 믿습니다 하면서 기도를 합니다. 祈りを聞いてくださると信じますと祈るときもあります。 막 갱기가 되는 거, 막 힘이 나는 것 같기도 하고요. そうすると力が出るような気がします。 그런데 맨 마지막에 기도는 가면 갈수록 이렇게 됩니다. でも祈りをすればするほどですね、祈りがこのように変わります。 하나님 주님께 의지합니다. 神様にお委ねします。 주님 뜻대로 하시옵소서. 神様が望んでいる通りにしてくださいという 이것이 祈りに変わりま 우리 す。 크리스천 하나님을 믿는 사람들의 최고의 승리의 비결이 아닌가 싶습니다. これが私たちクリスチャンの最高の勝利の秘訣であります。 아까 장로님이 시편 22편을 묵도로 낭독해 주셨습니다. 礼拝の冒頭でですね、長老様が詩編の22編の御言葉を読んでくださいました。 시편 22편 1절에 보면요, 나의 하나님 어찌하여 나를 버리시나이까. 예수님과 똑같은 그런 기사의 내용이 기록되어 있습니다. 詩編の22編の一節の最初のところにはですね、我が神どうして私をお見捨てになったのですかとイエス・キリストの十字架の上での祈りがそのまま書かれています。 예수님이 나시기 2000년 전에 메시아가 와서서 하실 그러할 말을 갖다가 예언하고 계십니다. もうすでにイエス様が来られる前にイエス様が十字架でおっしゃられる言葉を予言しているのであります。 그리고 그 고난을 다 설명하면서 오늘 낭독한 말씀은 하나님을 찬양하는 그런 내용이거든요. そのような苦しみの中でも、その長老様が今読んでくださったところはですね、そのような中でも神様を賛美することが書かれているんです。 그런 고난을 다 겪은 후에 하나님께서 내가 주를 의지하였더니 하나님께서 나를 건져주셨도다. 그러므로 내가 주님을 찬양할 수밖에 없다. 이런 내용입니다. このような苦しみの中でも私は神様を捨てなかった。そして神様が私を捨てなかった。私を高くしてくださった神様を賛美するしかなかったんですね。 여러분, 하나님을 믿는 사람들에게는 고통이 있습니다. 神様を信じる者にも苦しみはあります。 반드시 고난이 존재합니다. 必ず苦しみというのはあります。 이런 설교를 하면요, 사람들 아멘 잘 안 해요. このようなメッセージしてアーメンする人はね、信仰が素晴らしい人だと思いますけれども、 미국의 어떤 흑인 교회 어떤 목사님이 초청을 받아서 갔습니다. ある黒人の教会にですね、牧師先生が招待されていきました。 할렐루야, 여러분 다 부자가 되십시오. 皆さんハレルヤ、皆さん金持ちになってくださいと言ったんです。 그랬더니 흑인들의 특유의 몸짓으로 막 춤추면서 할렐루야 그러고 막 아멘 그러고 난리가 났습니다. そしたら黒人たちはですね、もう踊りながらね、ハレルヤ神様感謝しますと言いながら神様 다들 은혜를 받았다고요. みんなもう恵まれたと 그다음에 いうで 이 す 목사님 ね。 그랬습니다. その次に牧師先生が 그걸 다 하나님께
바치십시오 あ、そして 그랬습니다. 皆さんお金持ちになったらそれを神様に全部捧げましょうと言いました。そ 그런데 조용해졌습니다. したらね、シーッとなったんですよ。 근데 사실 이것이요 우리들 생활 습관하고 비슷합니다. 私たちと同じではないんでしょうか。 사람은 편한 걸 좋아하게 돼 있거든요. 私たちは楽なのが誰でも好きなんです。 오랜 시간 동안 長い間 한국 교회들은요 이런 축복에 대해서 많이 강조해 왔습니다. 神様のこの祝福というのをですね、 저도 韓国 하나님께 は 축복을 받고 싶고요. 韓国はですね間違っておっ 그리고 しゃいました。 마지막에 하나님 주십니다. 神様はこのように祝福を私たちにくださるのは間違いないん 그런데 です。 이 고난이 없는 축복이 없다는 거죠. でもこの苦しみなしの祝福はありえないということで 다시 す。 말해서 우리에게 고난이 있다는 것은 私たちに苦しみがあるということ 축복으로 は、 연결된다는 것. この延長線には祝福があるということで 이거 す。 기억한다면 皆さんそれを知っているのであ 내가 れ 이 ば、 땅에서 망할지라도 この地上でもし私たちが 혹은 滅びても、 죽임을 당할지라도요 もし殺されたとしても、 하늘나라에서 하나님께서 책임져 주시겠다는 겁니다. 天の御国で私たちは祝福されたものとな 특별히 るということなんです。 순교하는 사람들의 상은 特別に殉教者の 다른 사람들의 상과 비교할 수가 없어요. その報いというのは私たちが持っている報いとは全然違うんで 요한계시록에 す。 보면 그 피값이 얼마나 귀한 것인지 얼마나 큰 상이 있는지 기다리고 있습니다. この殉教者の血の報いはですね、値はですね、天国に行った時非常に大きいということが黙示録に書かれてあり 그렇다면 ます。 하나님을 위해서 최선을 다해서 달려간다면 私たちが神様のために最善を尽くして生きる 그러다가 時、 혹시 쓰러질 수도 있고요. それで倒れたとしてもです 넘어질 ね、 수도 있고요. もう転んだとしても、 또 살아서 하나님을 만나 예수님을 맞이할 수도 있고요. 生きたままでイエス様にお会いするかもしれま 어떤 せ 상황 ん。 가운데서도 우리가 능력 있는 삶, どのような中でも私たちが力のある生き方を 승리의 신앙생활을 할 수 있다는 겁니다. 勝利の生活ができるということです。 하나님이 침묵하실 때 神様が黙っておられる 하나님은 時、 침묵하시는 것이 아니라는 것. そのまま放っておいておか 오늘 れるではないということで 기억하시면서 す。 우리들 삶 가운데 있는 모든 문제와 私たちの問題の中で、 모든 고통 가운데서 苦しみの中で、 여러분 해방받으시길 주님의 이름으로 축원드립니다. 天国を見上げて勝利されますように主の皆によって祝福します。 기도하겠습니다.